যে কবি রুহুল আমিন খান সাবর গেছে আমরা ঋণী, কারণ তা বউত মুরসিয়া গাইল বউততা। তাইন যে মুরসিয়া বানাইছইন, ইলা মুরসিয়া কেউ বানাইতা পারছইন না। কারণ গাইত বইয়া ভিতরে আগুইন জ্বলের আর লেখিতরা যে শাহ জালালের হে নিশান বরদার, হে শাহ জালালর ঝান্ডা বরদার, ফুলতলি সাব, শাহ জালাল সাব রহমতুল্লাহ আলাইহির সেই প্রতিনিধিত্ব তাইন করিয়া গেছইন আল্লাহর হুকুমে। আমরা ইখান স্মরণ রাখতাম অইবো। সাব রহমতুল্লাহ আলাইহি কইন, কদমি হাজা আলাল হাসানি ওয়াল মাজদা মাকামি ওয়া আকদামি আলা উনুকির রিজালি। আমার পাও দুনিয়ার অলি অকলর গাড়র উপরে। কউক্কা সুবহানাল্লাহ। করাত লাগিয়া ই আরো কতগু আছইন, অউ যেগুর কথা আগে কইলাম, এমনে হকলটি গজল গায়। কয়, আগে আগে পীর জিলানি, পিছে কমলি ওয়ালা, আগে আগে পীর জিলানি, পিছে কমলি ওয়ালা। তখন বড় পীর সাব ইলা কুনু কিতাবো পাওয়া গেছে না। বড় পীর সাবর মর্যাদা ইখান দিয়া কিতা করতায়? তাইন রসুলে পাকর আওলাদ। কউক্কা সুবহানাল্লাহ। বড় পীর, আমি একটা ঘটনা আপনারা, আমার বাস্তব জীবনর ঘটনা কই। আমি সোয়ারীঘাট আছলাম 30 বছর আগে, 5 বছর, 32 বছর আগে, 90 জিন্দেগি গেছে গিয়া। তো আমারে মাদ্রাসা কমিটির সারায় কইলা, বুলে, আপনারা যদি ইয়ে করইন, আপনারে সাবর গেছে লইয়া যাই। তে একজন বড় ধনী মানুষ, দানবীর কইন, তারে আমরা আনিলাই যদি, আর সাবে যদি দুই কথা কইন, তে মাদ্রাসার বিল্ডিং একটা অইযিবো। আমি তারার কথায়, ই সময় অত বুঝ সমুঝ নাই, বাবার মিজাজ মর্জি সম্পর্কেও অত অভিজ্ঞতা আমার নাই। আমি তার লগে অইয়া গেছি। কওয়ার বাদে বাবায় আমারে কইলা, "রে বউ, আমি কুনু মানষর তারিফ তার সামনে যেখান আমার দিলো নায় করতাম পারি না আমি। অর্থাৎ যে কুনু কারণে অউক, তাইন তার বেটার মন ভালা নায়।" তাইন কইলা, "আমি মানষর ইটা তারিফ করতে, কিতা হিকবা জিনিস না, না।" বুলে, মানুষর এরলাগি আল্লায় কইছইন মা বাবার খেদমত করবার লাগি, আর হেষে কইছইন, "রব্বুকুম আ'লামু বিমা ফি নুফুসিকুম।" তুমি যেন খেদমত কররায়, কিন্তু খালিস নিয়তে কররায় নি না, না, ইখান আল্লায় তুমার দিলর খবর জানইন। ইম্মা ইয়াবলুগান্না ইনদাকাল কিবারা আহাদুহুমা আও কিলাহুমা ফালা তাকুল লাহুমা উফিন ওয়ালা তানহারহুমা ওয়া কুল লাহুমা কাওলান কারীমা ওয়াখফিদ লাহুমা জানাহায যুল্লি মিনার রাহমাতি ওয়া কুল রাব্বিরহামহুমা কামা। এর বাদেও কইছইন, "রব্বুকুম আ'লামু বিমা ফি নুফুসিকুম।" তুমার দিলো কিতা আছে আল্লায় জানইন। তো মানুষর সাদা দিল, ইটা অইলো মুমিনর সিফত। মানুষে মায়া করলে আল্লার ওয়াস্তে করইন জানি। যদি আল্লার ওয়াস্তে মায়া করইন তে ই মহব্বতর ফল অইলো, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, আল্লার ওয়াস্তে যদি তুমি কেউরে মায়া করো, তে আল্লার লাগি তুমারে মায়া করা ওয়াজিব অইযায়। কউক্কা সুবহানাল্লাহ। ওয়াজাবাত মহব্বতি লিল মুতাহাব্বিনা ফিয়া, ওয়ালিল মুতাজালিসিনা ফিয়া, ওয়ালিল মুতাবাজিলিনা ফিয়া। ও আল্লার ওয়াস্তে মহব্বত, এর কারণে ই মহব্বত মানুষে আল্লার ওয়াস্তে একজনে আরকজনরে করে, মহব্বত পয়দা অইবার লাগি রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বহুত আমল বাতাইয়া দিছইন যে মেহমানদারি করিও, খেদমত করিও, নিজরে ছোট বড় করিও, একজনে আরকজনরে দেখলে সালাম দিও। অউ যে তবলিগর মানুষ, এরা তো মানুষর পেটো হামাই গেছে, এক আতিয়ার দিয়া সালাম দিয়া। যারেউ দেখবো, সালাম করে আনি, "আসসালামু আলাইকুম।" আইজকু হলো তারা যাইতরা, আমার গাড়ি দেখিয়া খালি এখন ইগলা তো বালা জিনিস, কিন্তু আমি তো তার লগে হজও করছি, ইয়ে কাফেলাত অইয়া দেখছি যে ইতার আকিদা ঠিক না। এখন আলিম অকলে কইরা যখন তে আর আমরা ইতা মাতিবার দরকার নাই, বুঝলি? অউ যে মেরাজুলের বাস আইছে, সহি শুদ্ধভাবে বয়ান করইন জানি, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়ান করাত লাগিয়া ই আরো কতগু আছইন, অউ যেগুর কথা আগে কইলাম, এমনে হকলটি গজল গায়, কয়, "আগে আগে পীর জিলানি, পিছে কমলি ওয়ালা, আগে আগে পীর জিলানি, পিছে কমলি ওয়ালা।" তখন বড় পীর সাব, ইলা কুনু কিতাবো পাওয়া গেছে না। বড় পীর সাবর মর্যাদা ইখান দিয়া কিতা করতায়? তাইন রসুলে পাকর আওলাদ, কউক্কা সুবহানাল্লাহ। বড় পীর সাব রহমতুল্লাহ আলাইহি কইন, "কদমি হাজা আলাল হাসানি ওয়াল মাজদা মাকামি ওয়া আকদামি আলা উনুকির রিজালি।" আমার পাও দুনিয়ার ওলি অকলর গাড়র উপরে, কউক্কা সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! বাঁচাও ঈমান, বাঁচাও দেশ! সাহেব কিবলার নির্দেশ! এর লাগি আমি অনো, আইজ কইলা শানে রিসালতর প্রস্তুতি মিটিং কররা, শানে রিসালত হকল জানি। আমিও কইছি, আচ্ছা, কইমু নে আমি জাগায় জাগায়। ইনশাআল্লাহ বহুত মানুষ অইবা। আর মানুষ অওয়া দরকার। এক ইসালে সওয়াবর বড় সাবর জবান থাকি বার অইছিল যে বান্দরর লেজ খসিয়া পড়বো ইনশাআল্লাহ। হাছা নায় নি? আল্লায় কবুল করিছইন, খালি মজদুর সাবে কইছে। তো আমরা জমা অওয়া দরকার, আমরার প্রকৃত দাবি আমরা তুলিয়া ধরা দরকার, কারণ সময় বড় কঠিন। একমাত্র শাহজালাল সাবরে আগে দিয়া ইমান রক্ষা করতে অইবো, কারণ শাহজালাল সাব রহমতুল্লাহ আলাইহি তলোয়ার আতো লইয়া কিতা লাগি আইছলা? বুতপরস্তিরে ইতা বিদায় করবার লাগি আল্লায় করাইছে, হাছা নি না? হযরত সাহেব কিবলা ওয়ালিদ মুহতারমে 50 বছর আগে লেখছইন, "সায়ায়ে রহমত হবে সুলতানে সিলেট শাহজালাল, সরগুরুহে আউলিয়া সুলতানে সিলেট শাহজালাল।" আমরার লাগি আল্লাহর রহমতর এক ছায়া অইলা শাহজালাল সাব রহমতুল্লাহ। بت‌پرستی جس زمیں کی شیوائے اہلِ زمیں، توحید سے چمکا دیا سلطانِ سلہٹ شاہ جلال۔ বুতপরস্তি মানুষে করতা ইনো। আর আল্লায় লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহর আলো দিয়া ই জাগারে আলোকিত করিয়া দিছইন শাহজালালর উসিলায়। কউক্কা সুবহানাল্লাহ। ইনো তো ছোটখাটো এক ফেরাউন আছিল, গৌড় রাজা, ইগিয়ে জাদুও জানতো। দিল্লির বাদশায় বারবার পাঠাইছইন সৈন্য, ব্যর্থ অইয়া গেছইন তার জাদুর কারণে। কিন্তু শাহজালাল সাব আইছইন, কুলবায় গেছে জাদু। বলে, "توڑ دیا جان سے جس نے مینارِ عالی مقام، خادمِ گرویدہ تھا سلطانِ سلہٹ شاہ جلال۔" হযরত সাহেব কিবলায় লেখছইন যে সাততলা দোলান তার ধূলিসাৎ অইয়া গেছে গি আজানর আওয়াজে। কউক্কা সুবহানাল্লাহ। হউ, তাইন মুসল্লা দিয়া সুরমা বার অইছলা। মুসা আলাইহিস সালামরে কইছলা বলে আল্লায়, "واضرب بعصاك البحر", তুমার লাঠি দিয়া নীল নদীত মারো বাড়ি, 12 হাত অইবো, আর বনি ইসরাইল পার অইয়া যাইবা। আর শাহজালাল সাব আইয়া আটকি গেলা গি, সুরমা নদী সামনে পড়লো। শাহজালাল সাবরে আল্লাহর পক্ষ থাকি ইলহাম অইলো যে জায়নামাজ বিছাও আর জায়নামাজ দিয়া পার অইয়া যাও তুমি। অউ যেগুর দিল বেমার, বই এখানো একবার লেখছিল যে জায়নামাজর তলে সালিয়া আছিল, দেহে দেখছে সালিয়া। কথা বুঝছইন নি? জায়নামাজর তলে সালিয়া হারাই দিছে গিয়া এখান তলে। অলির কেরামত, যার কারণে যে আমি কই যে আপনারা যারা হযরত সাহেব কিবলার মুরিদান মুতাকিদিন আছইন, আর আল্লাহর এক মেহেরবানি, তান কোরআন শরীফর ছাত্র সারা, হাছা নি না? যে কবির গোলাম খান সাবর গেছে আমরা ঋণী, কারণ তা বউত মুরসিয়া গাইল বউতটা। তাইন যে মুরসিয়া বানাইছইন, ইলা মুরসিয়া কেউ বানাইতা পারছইন না, কারণ গাড়িত বইয়া ভিতরে আগুইন জ্বলের আর লেখিতরা যে শাহ জালালের হে নিশান বরদার, হে শাহ জালালর ঝান্ডা বরদার, ফুলতলি সাব। শাহজালাল সাব রহমতুল্লাহ আলাইহির সেই প্রতিনিধিত্ব তাইন করিয়া গেছইন আল্লাহর হুকুমে। আমরা ইখান স্মরণ রাখতাম অইবো। যাই হোক, এখন আমার আলোচনারে আটাইয়া আনিলিয়ার। তো মেরাজুন নবীর বাস, ই মাসো আমরা হকল থাকি বড় যে তোহফা পাইছি, ইটা অইলো নমাজ। আর আমরার পীর ও মুর্শিদে তওবার বাদে আমরারে খাস ওসিয়তর মাঝে কইতা, পাঁচ ওয়াক্তির নমাজ খান সুন্দর করি পড়িও। এও কথা কইতা, যার নমাজ সুন্দর অইবো, শান্তিতে নমাজ পড়বো, দুনিয়া আখিরাত আল্লায় শান্তি করিয়া দিবা। এই নমাজর অবহেলা আমরার মাঝে বেশি। এর কারণে আমরা কেউরে কেউ যদি কয় বুলে, "বা মসজিদো আও", আইলে না কেনে তে বেজার অইও না, বুলে, "একটা বালা কথা কর।"